오케이. 우와, 그렇다. 오, 크다. 오. 안녕하십니까, 꽃낙엽입니다. 오늘 낚시할 장소는 평택호 장롱리권입니다. 오전에 도착했는데 장롱리권 세수로에 지인분들 한 8분이 낚시하고 있고 취수장 쪽에 4분이 낚시를 하고 있네요. 우연찮게 이쪽으로 출조지를 정하고 왔는데 양쪽에 아는 분들이 많아서 오늘은 제가 가운데서 낚시를 하는 것 같습니다. 오늘 오후에 강풍이 예보되어 있지만 낚시 여건이 아주 좋은 편입니다. 여름 혹석이라 붕어 보기만 해도 좋을 시기인데 평택호 장롱리권은 어떤 과를 보일지 기대 반 걱정 반입니다. 오늘 사용할 미끼는 지렁이와 글루텐입니다. 그루텐은 와다그루텐, 딸기그루텐, 이모그루텐 1대1대1 물 2.25입니다. 오케이. 오케이. 아이고, 하나 나왔습니다. 잘 나왔네. 나왔습니다. 사이즈 한번 재보겠습니다. 찌를 아주 몸통까지 올려서 챔질을 했는데 멋진 붕어가 나왔습니다. 36 정도 되는데요. 여름에 보이는 붉은 반점이 조금씩 보이네요. 아주 힘도 좋고 찌올림이 아주 기가 막힙니다. 밤낚시를 대비해서 텐트를 쳤습니다. 텐트를 치고 모기향을 피우면 모기도 덜 덤비고 밤에 이슬을 피할 수 있어서 텐트는 가장 필수인 것 같습니다. 장롱리 세수로에서 낚시 중인 밴드 어쩌다 붕어 멤버님들이신데요. 이곳은 사실은 낚시꾼들이 잘 앉지 않는 자리인데 지난주 만수위 대비 90%일 때 많은 대어들이 나왔다는데요. 불모지 같은 곳을 개척해서 낚시 중입니다.
얌전하게 잘 있는데 얘네들. 낚시 유튜버 어디가 낚시가님. 완성하도록 하겠습니다. 잘 가라. 아니 아까 큰 씨알은 그 내려가시면서 놓쳐버리시면 어떡해요. 월적 포함해서 7수 호족과를 거뒀습니다. 지렁이 미끼를 썼다는데요. 그날 잘 먹는 미끼가 역시 가장 좋은 미끼인 것 같습니다. 아, 블루베리님 한수 하셨다면서요? 월척 하셨어요? 네, 했습니다. 미끼는 뭐로 쓰셨습니까? 지렁이 썼습니다. 아, 역시 오늘 또 화이팅 하십시오. 혹서기에 가장 족과에 악영향을 미치는 것은 강풍과 해충들인데요. 오늘은 유난히 강풍이 드세고 해충도 아주 많은 편입니다. 일몰 전에 식사를 마치고 낚시하는 게 좋을 것 같고요. 해충에 대한 대비를 철저히 하셔야 편한 낚시를 할 수 있을 것 같습니다. 이번 일정 중에 강풍이 최대의 악재인데요. 강풍 중에도 붕어들이 나와서 손맛은 적당히 볼 수 있는데 원하는 사자급 대어들은 주변에서 아직 나오지 않은 것 같습니다. 본류권에서 가장 최대어가 36cm 정도 되는 것 같고, 밤에는 저는 입질을 못 받았는데 지렁이 미끼에 입질이 꾸준히 들어와서 마리스 손맛을 볼 수 있었던 것 같습니다.
밤낚시 분위기가 아주 좋은데 저는 지렁이 미끼를 썼다가 살치 한 마리 잡고 글루텐으로 집중하고 있는데요. 밤낚시에 찌울림이 없어서 잠시 쉬고 새벽부터 다시 낚시 시작하겠습니다. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Everything I do so instinctive and so passionate. Every word I move so descriptive like an adjective. I got a vendetta against people who patented being negative when you should be getting after it. I got facts over tracks, this and that. Spitting slow, spitting fast. I could roast, I could gas. Think I'm okay and that's 우와, 그렇다. 오, 크다. 오. 우와. 그렇지. 이렇게. 와, 크다. 오, 37? 아하. 기록갱신. 이거 괜찮니? 오, 와. 와, 좋다. I've seen a lot of change, been through a lot of pain. Some things are not the same as they were a year ago. 장롱리권에서 낚시를 하는 일정 중에 바람으로 낚시 못한 시간이 거의 3분의 1 정도 되는 것 같은데요. 바람이 잔잔하고 낚시 여건이 좋은 날 왔었더라면 조과가 아마 더 배가 되지 않았을까 생각됩니다. 평택고 장롱리에서 낚시를 해봤는데요. 원하는 대여는 없었지만 그래도 허리끝 붕어들과 잦은 입질로
아주 즐거운 시간을 낚은 것 같습니다. 이제 낚은 붕어들 제자리로 돌려보내고 주변 정리 잘하고 저희들도 철수하겠습니다. 시청해주셔서 감사합니다. Some things are not the same as they were a year ago, but all will be okay. I move on each and every day. The past is where it stays. Way back a year ago. 아직 제 채널을 구독하지 않으신 시청자님께서는 구독 버튼을 눌러주십시오. 더 좋은 낚시 영상으로 보답하겠습니다. 대단히 감사합니다.